హలో ఆల్, ఎలా ఉన్నారు అందరూ? ఈ రోజు మిమ్మల్ని తీసుకెళ్తున్నాను నేను చార్మినార్ దగ్గర ఉన్న ముర్గి చౌక్కి. ముర్గి చౌక్లో ముర్గిలే కాదండి, బర్డ్స్ చాలా ఉంటాయి. మ్యాక్సిమం బర్డ్స్ ఉంటాయి, డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్. బర్డ్ లవర్స్ ఒక్కసారైనా విజిట్ చేయాల్సిన ప్లేస్. మీరు ఎందుకు వెళ్ళారు అని అంటే, మా ఇంట్లో చాలామంది బర్డ్ లవర్స్ ఉన్నారండి. ఫస్ట్ థింగ్, చాలా ఇయర్స్ నుంచి మాకు బర్డ్స్ కూడా ఉన్నాయి. నేను ఒక చిన్న షార్ట్ పెట్టాను, చూడండి ఇఫ్ పాసిబుల్. మాకు రీసెంట్గా ఒకళ్ళు కాక్టైల్ బర్డ్ ఒకటే గిఫ్ట్ ఇచ్చారనమాట. మా ఇంట్లో ఉన్నది మేల్, ఫీమేల్ తీసుకొద్దామని వచ్చాయన్నమాట. ఇది కూడా కాక్టైల్ వెరైటీ కనిపిస్తుంది కదా. ఇక్కడ డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్ ఉన్నాయి. ప్యారెట్స్ ఏవో, బర్డ్స్ ఏవో చూసేదాకా ఐడెంటిఫై చేయలేకపోయాము. కొన్ని టేమ్డ్ ఉన్నాయి. మనం వాళ్ళకి ఒక వర్డ్ నేర్పిస్తే, ఫర్ ఎగ్జాంపుల్ మన నేమ్ నేర్పించాము, అవి రిపీట్ చేస్తున్నాయి అనమాట. చాలా బాగా అనిపించింది. కాస్ట్ కూడా 40 రూపీస్ నుంచి స్టార్ట్ 50,000 వరకు ఉన్నాయి. అసలు ఎంత బాగున్నాయంటే ఒక్కొక్కటి చూస్తుంటే చూడాలనిపిస్తూనే ఉంది. ఒక్కొక్కటి లైక్ ఇట్స్ లైక్ మైండ్ రిలాక్సేషన్. కొంతసేపు వెళ్ళి వాటితో చూడండి, ఎంతసేపు అక్కడికి వెళ్ళలేం కదండి. సో మన ఇంటికి తెచ్చుకొని చూసుకోవచ్చు. డక్స్ కనిపించాయి కదా, డక్స్. ఇవేమో ఫించ్ బర్డ్స్ అనమాట. వాటి బీక్స్ చాలా ఫేమస్. ఎంత ఫాస్ట్గా ఫ్లై అవుతాయి అంటే అంత ఫాస్ట్గా ఫ్లై అవుతాయి. పీజియన్స్, ఇవి ఎలుకలు ఉంటాయి కదా, దాంట్లో వైట్ కలర్ పడుకున్నాయి అన్నీ. పీజియన్స్, ఇవి లవ్ బర్డ్స్. డిఫరెంట్ కలర్స్ ఉన్నాయి. కలర్ని బట్టి దట్ రేట్ ఉందన్నమాట. నేను వాటి ర్యాబిట్స్ గ్రాస్ తింటున్నాయి. మ్యూజిక్ పర్షియన్ క్యాట్ అండి ఇది. చాలా ఉన్నాయి చూడండి, హ్యాపీగా ఆడుకుంటున్నాయి. వీటి కలర్ చూడండి ఎంత బాగుందో. ఇలా నేను ఒకసారి వాటి మ్యూజిక్ కూడా యాడ్ చేస్తాను. మ్యూజిక్ ఇన్ ద సెన్స్ వాటి సౌండ్స్ మీరు ఒకసారి వినండి. ప్లెజెంట్గా అనిపించింది వాయిస్, అది అందుకే మ్యూజిక్ యాడ్ చేశాను. ఇవి గోల్డెన్ ఫించెస్, కాస్ట్లీ 8,000 పేర్ అంట. ఇక్కడ ఇది కార్నియర్ బర్డ్స్ అంట. చూడండి ఆ ఫీడ్ ఎలా చేసుకుంటున్నాయి వాటి బీక్స్తో, బ్యూటిఫుల్గా ఉన్నాయి. ఇవి డిఫరెంట్ టైప్స్ ఆఫ్ ఫించ్ బర్డ్స్, లవ్ బర్డ్స్, డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్. వాటి కలర్స్తోనే చాలా అట్రాక్టివ్గా అనిపించాయి మాకు. మేము ఇప్పుడు ఒక బ్లూ పేర్ తీసుకున్నాము, ఎల్లో పేర్ తీసుకున్నాము, ఫించ్ తీసుకున్నాము, గ్రీన్ కలర్ వన్ తీసుకున్నాను. ఇవన్నీ మా ఇంటికి వచ్చాక చూడండి ఎలా ఉన్నాయి, ఎంత బాగున్నాయి కదా. చూడ్డానికి ప్యారెట్స్లా లేవు, లవ్ బర్డ్స్లా కూడా లేవు. నాకు అర్థం కాలేదు ఏంటి అని, బికాస్ మాకు ఇంతకుముందు ఉండేవి అవి వేరే లవ్ బర్డ్స్. ఇవి ప్యూర్ వెరైటీ అంట. ఇక్కడ నేను షాప్ నెంబర్ అది ఇస్తున్నాను. ఇది చూడండి ఎంత హెఫ్టీగా ఉందో. దీన్ని సిల్కీ కాక్ అంటారంట. ఓకే, దీస్ ఆర్ ఆర్ బర్డ్స్, ఆర్ గెస్ విచ్ కేమ్ టు ఫ్యామిలీ మెంబర్స్ అనుకోవచ్చు. ఇంకా డిఫరెంట్ పిక్స్ యాడ్ చేస్తున్నాను మా ఇంటికి వచ్చిన వాటితో. ఎలా ఉన్నాయో కమెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఐల్ బీ బ్యాక్ విత్ అనదర్ వీడియో. థ్యాంక్ యూ సో మచ్. బాయ్.